యాక్చువల్లీ ముక్కులో హెయిర్ చాలా ఇంపార్టెంట్. ఏది హెయిర్ కట్ చేసేసి అండి యాక్చువల్లీ మన ముక్కులో హెయిర్ ఏవైనా దుమ్ము ధూళి ఏమైనా లంగ్స్లోకి వెళ్ళకుండా ప్రివెంట్ చేస్తుంది అన్నమాట. దాని యొక్క యూజ్ ఉంది. కానీ కొంతమందికి మరీ ఎక్కువైపోయి ఇలా బయటకు వచ్చేస్తున్నప్పుడు ఇలా ప్లక్ చేయకండి. ప్లక్ చేస్తూ ఉంటే ఏంటంటే ఇక్కడ హెయిర్ ఫాలికల్స్ ఉంటాయి కదా, మన జుట్టు ఎలాగో ఇక్కడ కూడా జుట్టు అంతే. అక్కడ ఇన్ఫెక్షన్ వచ్చింది అనుకోండి, డైరెక్ట్గా ఇన్ఫెక్షన్ బ్రెయిన్కి వెళ్ళిపోతుంది. ఎందుకంటే ఈ ఏరియా డేంజర్ ఏరియా ఆఫ్ ఫేస్ అంటారు. సో కట్ చేయాలంటే జస్ట్ మామూలు ఇలా కట్ చేసుకోవాలి అంతే తప్ప ఇలా లాక్కూడదు. అండ్ మ్యాక్సిమం ఈ యొక్క హెయిర్కి ఫంక్షన్ ఉన్నది కాబట్టి తీయకుండా ఉండడమే బెటర్. లేదు బయటకు కనిపిస్తుంది అంటే ఇక్కడ ఫ్రంట్కి వేసుకోవడం బెటర్ తప్ప లోపలికి వెళ్ళి ఇలా అనేసుకోవడం అనేది కరెక్ట్ కాదు. అది ఇన్ఫెక్షన్స్ ఎక్కువ చేస్తుంది తప్ప తక్కువ చేయదు. లంగ్స్కి ప్రొటెక్షన్ అండి ఇది. సో దానికి యూస్ ఉంది.